ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އިންސާނުން އުފެއްދެވީއްސުރެ، އެ އިލާހަށް ބިރުވެތިވާ، އެ އިލާހުގެ މަގުގާ ސާބިތުވާ އަޅުތަކުން ޒަމާނުއްސުރެ އުޅެމުންދޭ. އާދަމް ޢަލައިހިއްސަލާމުން ފެށިގެން މިހާތަނަށް އިންސާނުންގެ ތެރޭގާ އެ އިލާހަށް ކިޔަމަންތެރި އަޅުން ފެނިފާވޭ. ނޫޙު ޢަލައިހިއްސަލާމު 950 އަހަރު ވަންދެން އެކަލޭގެފާނުގެ ޤައުމުގެ މީހުންނަށް ދީނަށް ގޮވާލެއްވުމުގާ ދެމިހުންނެވީ ކެތްތެރިކަމާ ސާބިތުކަމާ އެކުގަ، އެބައިމީހުންގެ މަލާމާތްތަކާ ފުރައްސާރަތަކަށް ފުރިހަމަޔަށް ކެތްތެރިވަމުން. އެނޫނަސް އެތައް ނަބީ ބޭކަލުންނަކީ މިމަގުގާ ސާބިތުވެވަޑައިގެންނެވި ބޭކަލުން. އިބްރާހީމް ޢަލައިހިއްސަލާމް އެކަލޭގެފާނުގެ ބައްޕާފުޅާ އަދި ޢާއިލާއާ އެކަލޭގެފާނުގެ ޤައުމާ އިދިކޮޅަށް ތައުޙީދުގެ ކަލިމާގާ، ތައުޙީދުގެ ދީނުގާ ސާބިތުވެވަޑައިގެންނެވީ ގިނިކަންޏާ. އޭގެ ފަހުން ވެސް ވަޑައިގެންނެވި އެންމެހާ ނަބީ ބޭކަލުން، އަދި އެންމެހާ ނަބީ ބޭކަލުންގެ ސާހިބާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް މައްކާގެ މުޝްރިކުންގެ އަނިޔާވެރިކަމުގެ ތެރޭގާ އެކަލޭގެފާނުގެ ވެރި ރައްބުގެ ދީނަށް ދަޢުވަތު ދެއްވުމުގާ ކެތްތެރިކަމާ ސާބިތުކަން ދެއްކެވި. އަދި އެކަލޭގެފާނުގެ ތަރުބިޔަތު ލިބިގެންދިޔަ އެންމެހާ އަޞްޙާބު ބޭކަލުން ވެސް މިކަމުގާ ނަމޫނާތަކަކަށް ފުދިގެންދޭ. އޭގެ ފަހުން ވެސް އިސްލާމީ އުއްމަތުގާ ތަފާތު ޒަމާންތަކުގާ ﷲ އަށްޓަކާ ތަޤްވާވެރިވާ، އެ އިލާހުގެ މަގުގާ ސާބިތުވާ، ޝައިޠާނާޔާ ހަނގުރާމަކުރާ މުޖާހިދުންތަކެއް އުޅެމުންދިޔަ. އަދި މިހާރު ވެސް އުޅެމުންދޭ. އަދި ކުރިޔަށް އޮތްތާގާ ވެސް އުޅެމުންދާނެ. ވެއްޓާ، ޒަމާނާ، މާޙައުލުގެ ސަބަބުން އެބައިމީހުންނަށް އަސަރު ނުކުރާ ޙާލުގާ އެބައިމީހުން ﷲ އަށް ބިރުވެތިވެ ސާބިތުކަން ދައްކަމުންދޭ. މިފަދަ ކަންކަމުން އެނގިގެންދަނީ ޒަމާނާ ތަނުގެ ގޮތުން އަދި އުޅެން ޖެހިފާވާ ވެށީގެ ސަބަބުން މިފަދަ މީހުންގެ ސާބިތުކަމަށް ކުޑަވެސް ހީނަރުކަމެއް ނާންނަކަން. ޔޫސުފް ޢަލައިހިއްސަލާމް އެކަލޭގެފާނު މިޞްރުގެ ޢަޒީޒުގެ ގަނޑުވަރުގެ ތެރޭގާ ބޮޑުފުޅުވެވަޑައިގަންނަވަމުން އައީ މުއްސަނދިކަމާ ތަނަވަސްކަމުގެ ތެރޭގަ، ޙަސަބާ ނަސަބު ލިބިގެންވާ ބައެއްގެ ތެރޭގަ. އެހެންނަމަވެސް އެކަލޭގެފާނު ސާބިތުވެވަޑައިގެން ރައްކާތެރިވެވަޑައިގެންނެވި. އަދި އާސިޔާ ބިންތު މުޒާޙިމް އެކަމަނާ ދިރިއުޅުއްވަމުން ގެންދެވީ ފިރްޢައުނުގެ ގަނޑުވަރުގެ ތެރޭގަ، ފިރްޢައުނުގެ އަނތްބެއްގެ ގޮތުގަ. ތިމަންމީ ތިޔަބައިމީހުންގެ އެންމެ މަތިވެރި އިލާހޭ ބުނެ ދަޢުވާ ކުރަމުން ދިޔަ ފިރްޢައުނުގެ ގަނޑުވަރުގެ ތެރޭގަ، ﷲ އަށް ޝަރީކުކޮށް، އެ އިލާހަށް ގޮންޖަހާލާ، އިލާހުވަންތަކަމަށް ދަޢުވާ ކުރަމުން ދިޔަ އަނިޔާވެރިއެއްގެ ގަނޑުވަރުގެ ތެރޭގަ. އެހެންނަމަވެސް، އެކަމަނާގެ ސާބިތުކަމާ، އެކަމަނާ އުފެއްދެވި ވެރި ﷲ އަށް ތަޤްވާވެރިވުމާ، އެ އިލާހަށް ކިޔަމަންތެރިވުމަކަށް މިކަންކަން މަނައެއް ނުކުރި. މިއީ ހުރިހާ ޒަމާނެއްގާވެސް ޙާލު. މިއަދު މި ދުނިޔޭގާވެސް ޙާލަކީ މީ. ތިޔަބޭފުޅުން އަޑުއައްސަވަމުން ގެންދަވާ. މިރެއަކީ ކައިވެނީގެ ޙަފްލާ އޮންނަ ރޭ. ހުރިހާ ތައްޔާރީތަކެއް ކުރެވެމުންދަނީ ނުހަނު ބާރުމިނުގަ. އެންމެން އުޅެމުންދަނީ ވަރަށް އަވަދިނެތި. މަންމައާ ހުރިހާ އުޚްތުން އަދި ގާތްތިމާގެ އެންމެންހެން. ހުރިހާ އެންމެންހެން އިންތިޒާރު ކުރަމުންދަނީ ޢަޞުރުގެ ފަހުން މޭކަޕްތައް ތައްޔާރުކުރާ އަންހެނާ އަންނާނެ ވަގުތަކަށް. ކޮންމެއަކަސް މޭކަޕް ތައްޔާރުކޮށްދޭ މީހާ އައުން ލަސްވެއްޖެ. ޢަޞުރުގެ ފަހުން އެތައް ވަގުތެއް ފާއިތުވި ފަހުން އެ އަންހެނާ އަތުވެއްޖެ. ކައިވެންޏަށް ތައްޔާރުވާ އަންހެންކުއްޖާ ޒީނަތްތެރި ކުރުމުގެ މަސައްކަތް ހަލުވިކަމާއެކު ފެށިގެން ކުރިޔަށްދާން ފަށައިފި. މަޣްރިބް ނަމާދުގެ ވަގުތު ދާދި ކައިރިވެއްޖެ. އަދިވެސް މޭކަޕުގެ ކަންތައްތައް ނިމޭވަރެއް ނުވި. ކުއްލިއަކަށް މަޣްރިބް ނަމާދުގެ ބަންގީގެ ކުރިން މަސައްކަތް ނިންމުމަށް އަންހެންކުއްޖާ މޭކަޕް ކޮށްދޭ މީހާ ކުރެން އެދުނު. ކުޑަ ހިނދުކޮޅެއްގެ ފަސް. ކުއްލިއަކަށް އެ އުފުލިގެން ދިޔައީ ޙައްޤުގެ އަޑު. އެއީ މަޣްރިބް ނަމާދުގެ ބަންގީގެ އަޑު. އަޑަށް ކުޑަ ބާރެއްލާފާ އަންހެންކުއްޖާ ބުނެލި. އަޑަށް ކުޑަ ބާރެއްލާފާ ކައިވެންޏަށް ތައްޔާރުވަމުން އައި އަންހެންކުއްޖާ ބުނެލި. އަވަސްކޮށްލާ. މަޣްރިބް ނަމާދުގެ ވަގުތު ވަރަށް ކުރުވާނެ. އެފަދަ މީހުންގެ އާދައިގެ މަތިން ރުއްސުމުގެ ރާގެއްގާ މޭކަޕް ކޮށްދޭ އަންހެނާ ބުނެލި. ކެތްކޮށްލާ. އަދި ބައެއް މަސައްކަތް އެބަހުރި. އިރުކޮޅެއް ވާނެ. ވަގުތުތައް ހިނގަމުން ގޮސް މަޣްރިބްގެ ވަގުތު ފާއިތުވާން ކައިރިވެއްޖެ. ކުއްލިއަކަށް އަންހެންކުއްޖާ ނަމާދަށް އަވަސްވެގެންފި. ހުރިހާ އެންމެން އޭނާ މަޑުކުރެވޭތޯ އެކި މީހުން އެކި ވާހަކަ ދައްކަން ފަށައިފި. ދެން މިހާރު ވުޟޫކޮށްފިއްޔާ އަހަރެމެން މިހުރިހާ ގަޑިއިރަކު ކުރި މަސައްކަތްތައް ދާނީ ހަމަ ފެނަށް. ހުރިހާ ކުލަތަކަކާ މޭކަޕްތަކެއް އެވީ ބޭކާރު. އެހެނަސް އަންހެންކުއްޖާގެ ސާބިތުކަމަކަށް ކުޑަވެސް ބަދަލެއް ނައި. އޭނާގެ ގޮތުގަ އޭނާ ސާބިތުވެ ނަމާދަށް އަވަސްވެގެންފި. އޭނާގެ ޢަޒުމަކަށް ހަމަ ހިލާ ބަދަލެއް ނާންނާނެކަން ކަށަވަރުވުމުން ތަފާތު ފަތުވާތައް އޮހެން ފަށައިފި. އެއްފަރާތަކުން ދެން މަޑުކޮށްލާ، މަޣްރިބާ ޢިޝާ ޖަމާ ކުރާނީ. އޭރުން ވެސް އޯކޭ ވާނެ. އަނެއް ފަރާތަކުން ވުޟޫ ނުކޮށް ތަޔައްމުމް ކޮށްލާ. މި ޙާލުގަ އެގޮތްވެސް ރަނގަޅުވާނެ. އަންހެންކުއްޖާ ވަރަށް ހިތްވަރު ކުރި. އޭނާގެ ހިތުގައިވާ އީމާންކަމުގެ ސަބަބުން އޭނާގެ ވެރި އިލާހަށް ވަކީލު ކުރި. އިސާހިތަކު އަންހެންކުއްޖާ ކިބައިން މުސްލިމް އަންހެނެއްގެ އީމާންކަމުގެ ޝަޚްޞިއްޔަތު ފާޅުވެއްޖެ. މޭކަޕުން ޒީނަތްތެރިވާން އިން ގޮނޑިން ތެދުވެ ވުޟޫ ކުރުމަށް އަވަސްވެގެންފި. ގޭ މީހުންގެ ވާހަކަތަކުގެ ކުރިމަތީގަ އެ އަންހެންކުއްޖާގެ ވެރި އިލާހުގެ ނިދާ އިސްވެއްޖެ. ﷲގެ އިސްމުފުޅަށް ވުޟޫ ކުރާން ފަށައިފި. ބިސްމިއްލާ. އޭނާގެ މުޞައްލަ ނަގާ ފަތުރާލި. ﷲއަށް އެކަމަނާގެ މޫނު ކުރިމަތިކޮށްފި. ނަމާދަށް ފަށައިފި. ﷲ އަކްބަރު. ހުރިހާ އެއްޗަކާ ކަމަކަށްވުރެ ބޮޑީ ހަމަ ﷲ. ކިތަންމެ ދަތިވިޔަސް މުއުމިނާގެ ކުރިމަތީގަ ހަމަ އެންމެ ބޮޑު ކަމަކީ ﷲއަށް ކިޔަމަންތެރިކަން އަދާކުރުން. ކައިވެންޏަށް ތައްޔާރު ކުރެވެމުން ދިޔަ އަންހެންކުއްޖާ، އޭނާގެ ފަރުޟު ނަމާދުގެ ފަހު އައްތަޙިއްޔާތަށް އޭނީ އޭނާގެ މުޞައްލާގެ މަތީގަ. ކަނާތް ފަރާތަށް ސަލާމް ދީފި. އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲ. ވާތް ފަރާތަށް، ވާތް ފަރާތަށް އޭނާ ހަމަ ސަލާން ދިނުމާއެކު، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲ. އޭނާގެ ފުރާނަވެސް އެ ފުރާނާގެ ވެރި ބާރީގެ ޙަޟްރަތަށް ކިޔަމަންތެރިކަމާއެކު ދަތުރުކޮށްފި. إنا لله وإنا إليه راجعون. އެކަމަނާ ދުނިޔެ ދޫކޮށް އެދިޔައީ، އެކަމަނާގެ ވެރި ރައްބަށް ކިޔަމަންތެރިކަން އަދާކުރާ ޙާލުގަ، ޝައިޠާނާޔާ އޭނާގެ އަޢުވާނުންނަށް ނުކިޔަމަންތެރިވާ ޙާލުގަ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެ ލޮބުވެތި މުއުމިން އަންހެން ކުއްޖާގެ ކައިވެނީގެ ޙަފްލާ އަބަދަށް ދެމިގެންވާ ސުވަރުގޭގާ ލައްވާށި. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަހަރެމެން އެންމެންނަށް އެ އިލާހުގެ މަގުގާ ސާބިތުވުމާ، އެ އިލާހުގެ ދީނުގެ މަތީގާ މަރުވެ ދިޔުމުގެ ތައުފީޤު ދެއްވާށި.